మోహనవాణి తెలుగు పాడ్కాస్ట్ వింటున్న శ్రోతలందరికీ హృదయపూర్వక ధన్యవాదాలు. ఈరోజు ఈ ఎపిసోడ్లో రాగి అంబలి తాగితే కలిగే ప్రయోజనాలు ఏంటో అందరం విని తెలుసుకుందాం. రాగి అంబలి సాంప్రదాయంగా ఎంతో ఆరోగ్యకరమైన పానీయం. రోజు తాగితే శరీరానికి అనేక ప్రయోజనాలు కలుగుతాయి. ఇవి ఆయుర్వేదము, పోషణ శాస్త్రము, సాంప్రదాయానుభవాల ఆధారంగా చెప్పబడిన ప్రయోజనాలు. రాగి అంబలి తాగితే కలిగే ప్రధాన ప్రయోజనాలు: అధిక శక్తి మరియు దేహదారుఢ్యం. రాగిలో ఐరన్, కాల్షియం, మెగ్నీషియం, విటమిన్ బి కాంప్లెక్స్ ఎక్కువగా ఉండడంతో అంబలి తాగితే శరీరానికి ఒక సహజ శక్తి లభిస్తుంది. అందుకే పంట చేలల్లో పనిచేసేవారు ఉదయం అంబలి తాగుతారు. ఎముకలు, పళ్ళు బలపడడం. రాగి ప్రకృతిక కాల్షియం అవుట్లెట్. పిల్లలు, గర్భిణీలు, వయోవృద్ధులకు ప్రత్యేక ప్రయోజనం. జీర్ణక్రియ మెరుగుదల. అంబలిలో ఉన్న ఫైబర్, నీటి శాతము జీర్ణక్రియను సులభం చేస్తాయి. అలసట లేకుండా, బరువు పెరగకుండా సహజంగా జీర్ణం అవుతుంది. చర్మం కాంతివంతం అవుతుంది. రాగిలోని యాంటీ ఆక్సిడెంట్లు చర్మంలోని విషాలు తగ్గించి గ్లో, టెక్స్చర్ మెరుగుపరుస్తాయి. రక్తంలో చక్కెర నియంత్రణ. అంబలి తాగితే గ్లూకోజ్ నెమ్మదిగా రక్తంలోకి విడుదలవుతుంది. షుగర్ ఉన్నవారికి కూడా మితంగా తాగడానికి అనుకూలం. బరువు తగ్గడానికి ఉపయోగం. రాగి అంబలి పొట్ట నిండుగా ఉంచి అవసరం లేని తినుబండాలను తగ్గిస్తుంది. ఫైబర్ ఎక్కువ అంటే ఆహారం తొందరగా జీర్ణమై బరువు నియంత్రిస్తుంది. దేహంలో వేడి తగ్గిస్తుంది. వేసవికాలంలో అంబలి ఉత్తమం. రాగి సహజంగా శరీర తాపం తగ్గిస్తుంది. జీర్ణం సాఫీగా చేసి వేడి వల్ల వచ్చే అలసటను తగ్గిస్తుంది. రక్తహీనత, అనీమియా తగ్గుతుంది. రాగిలో పుష్కలమైన ఐరన్ ఉన్నందున రక్తంలో హిమోగ్లోబిన్ పెరిగి బలహీనత తగ్గుతుంది. హృదయానికి మేలు. రాగి అంబలిలో కొవ్వు తక్కువగా ఉంటుంది. బ్యాడ్ కొలెస్ట్రాల్ తగ్గించి గుడ్ కొలెస్ట్రాల్ పెంచుతుంది. రాగి అంబలి ఎలా తాగాలి? ఉదయం ఖాళీ కడుపుతో ఉప్పు మరియు మజ్జిగతో కలిపి తాగొచ్చు. కొంచెము జీడిపప్పు పొడి లేదా జీలకర్ర పొడి కూడా వేసుకొని తాగవచ్చు. వేడి లేదా చల్లారిన తర్వాత రెండు ఎలాగైనా తాగొచ్చు. షుగర్ ఉన్నవారు చక్కెర లేకుండా ఉప్పు లేదా పెరుగుతో తీసుకోవాలి. ఎవరికి జాగ్రత్త అవసరం? తీవ్రమైన కిడ్నీ సమస్య ఉన్నవారు, గ్యాసు, బొబ్బలు ఎక్కువగా వచ్చేవారు, ఎలర్జీ ఉన్నవారు మితంగా తీసుకోవాలి. ఇది ఆ రాగి అంబలి యొక్క ప్రత్యేక ప్రయోజనాలు. చాలా ఆరోగ్యప్రదమైనది. సో అందరికీ షేర్ చేయండి. సర్వేజన సుఖనో భవంతు, లోకా సమస్త సుఖనో భవంతు. ధన్యవాదాలు. స్వస్తి.